可能咧，像出邊嘅温度去到30几度。咁而家咧，我咧就係食緊蘋果。咁食蘋果咧，一路都知道啦。食蘋果係好有益，每日食一個蘋果。以前咧，先生有講話，每日一蘋果，醫生遠離我。咁樣我啊聽老師講，由細個都開始中意食蘋果。咁啊，而家亦都仍然係繼續盡可能啦，每日都食一啲生果，蘋果係其中之一。食蕉啦，食橙啦，間中啊食下西瓜。所有生果啊，呢啲生果咧，我都中意食嘅。是有一些其他那些熱帶的生果，例如榴蓮，我又喜歡吃大樹菠蘿，我又喜歡吃那些叫做什麼火龍果，我也喜歡吃不過呢就吃是少一點的，比較上主要的生果都是剛才我說的那些橙、蘋果、蕉那些。吃蘋果呢，另外有一個好處呢，就是唱歌呢，聽講啦，聽人哋咁講啦，張學友都係咁講。佢話咧，蘋果咧，要食蘋果咧，食完之後唱歌咧，係對把聲係有幫助，把聲好似靚啲咁。咁我而家就繼續食蘋果啦。希望把聲靚啲啦，我朝頭早起身啦，梗係有啲隔夜聲。佢唱歌咧就好有問題。咁啊，但係我而家又想唱一首歌，唱一首歌叫《祝福》，咁啊，向大家啲老友記說一些即係祝福的說話。咁歌詞咧就大致上係咁講啦，我啊照歌詞咧就讀一篇，或者讀一小段啦。話不要問，不要説，一切盡在不言中。這一刻，為在燭光，讓我們靜靜地度過。莫揮手，莫回頭，當我唱起這首歌。怕只怕淚水輕輕地滑落，願心中永遠留著我的笑容，伴你走過每一個春夏秋冬。幾許愁，幾許憂，人生難免苦與痛。失去過，才能真正懂得去珍惜和擁有。情難捨，人難留，今朝一別莫西東。冷和熱，點點滴滴在心頭，願心中永遠留著我的笑容，伴你走過每一個春夏秋冬。歌詞好簡潔，咁或者係試下唱少少啦。食曬啲蘋果先可以開口唱。仍然有啲蘋果喺個口裏邊，仍然係有啲隔夜聲，所以咧唱得應該效果係麻麻地啦。不要問，不要说，一切尽在不言中。这一刻，为着烛光，让我们静静地度过。莫回首，莫回头，当我唱起这首歌。怕只怕，泪水轻轻
的花落，月心中永远留着我的笑容，伴你走过每一个春夏秋冬，继续游，继续游，人生难免苦与痛，失去过才能真正懂得去珍惜和拥有，情难是眼难留，见就一别各西东，浪和夜点点滴滴在心头，月心中永远留着我的笑容，伴你走过每一个春夏秋冬，想离别你便睡莲在眼前，说再见，再见不会遥远，遥远怎能期待明天，你和我重逢在最难的季节，想离别你便睡莲在眼前，说再见，再见不为太遥远，若遥远，遥远只能期待明天，你和我重逢在灿烂的季节。咁呢首歌就唱完啦，如果再唱下去咧，恐怕都冇氣，因為實際上太耐冇唱歌。咁啊，我咧就好中意唱歌嘅，有個時期咧，成日都唱歌，每日都唱，每日都唱，一唱就唱兩三個鐘，自己揸住支麥就自己喺度唱，自己享受，冇觀眾，冇聽眾。咁啊，獨自一個人唱歌，咁都消磨咗即係一半天嘅啦。咁啊，而家咧就喺度唱下歌仔啦，自己自願又可以俾啲老友記啊一齊 share 呢種 joy。OK， 大家中意歐仔開麥，記得 like 咯喎 ，subscribe， 同埋咧同你啲老友記 share 啦，多啲人。嚟睇下歐仔，唱下歌仔，講下故仔。OK， 拜拜，下一條片再見。